โอเคกรุบนึงชมรีบสัวดอลอัตเตอร์ทชนจักทำไมต่างอ๊อกเนียรบหางประสมัดกระดูกชิเพกโตยโตยมาโตยชอบสมาคมสาจิตทำไมช่วยนังการิใจอัมพีเซวากัมบองรูมาโตดัมมันจับบัดเมียนลอยเกาะอัดจับบัดเมียนเนตเนียมันเตรียมเตียตรอบบัญชามันจับบัดดังกอลไอกระซาซินบงตกกระเจอมาโตยจกตะชิบานไอมันหาบงทัวการงจักบงทัวการสมนองบงชนะอนามัยบงจิตซอมเตซักบงจิกรุบบงเรียนบงเชื่อปริบงเชื่อตะเห็นไปอัมรบลูกบานเด็กเนียมันหาบงทัวการโตทัวการทอมรอสิเตอร์รอสิทอมบองบานต่างอ๊อกท
chăng mà mon này còn ở toàn miền lời cơm xem cả tinh mà tô bà bà khoa thả vì ca xem cả tinh mà tô bà bà anh đặt việc bọn lời bọn chung mùi này hàng bạc xâm bắt đây mình chọc bạc trong này lôi tại bọn bàn mà tô dọc tại chi xâm anh cầm bọn rồi bố nghề nghề mình theo bọn thua ca rung chắc thua ca xâm mong chân nè anh à mai chứ xâm tới sọc chì cửa bằng riêng chơi bà lý chơi tới hình bị âm nó rộng lùa bàn được nìa thua ca tô thua ca thông rô xì tơ rô xì thông bọn bàn tập ôm thua ca rung chắc thua ca xâm mong nè anh à mai xâm tới sọc cửa bằng riêng bà lý tới hình bị âm bọn bàn được nìa rất tốc ở tiêu rất tốc ở phê thua ca tam hàng tam cả ok bọn bàn được nìa tổng áo tài mà đọc bọn xâm lại chất đã bọn căn tay cả đá phí bây xâm mạc bàn đã bọn tăng tay cả đá cục phí ở của tôi thôi trong lòng cho mạc bàn mà tôi trực tới chí mình toàn chưa mà xa xe mạc cam hàng bạc xe bạc ở tiêm tiệm bọn chưa tại tiêm tiệm bọn mà xa cho mùi này hàng dương sân xa ở đó lôi dây khách ai nâng xa bọn xe bạc chất ở khả nìa rô rõ nó bọn xe bạc chất mình tha mà tôi mà tức mình tha mà tôi thamay mà tôi ô tô mà tôi đã lên mà tôi chỉ có lệnh miền chụt bọn tập ốc ô tô đã lên chỉ có lệnh miền chụt bọn được khả nìa chá rô rõ anh căn ai cả xa mạc bọn xe bạc chất xe mạc cam bọn là lựa lại nên át ra cả bạc tiếp ประเด็นโมจิตทำโมจิตเป็นหมวยโมจิตเป็นเปิลสมานังหมวยป้อนเวลาการตายดับพรำเวลาเติร์ดดับเป็นหมวยเวลาหมวยร้อยเวลาการหมวยเวลาจึงหกสับเซนบ้องประดักไงนะชกกันกลางไงนังเฮียสมานจัดเมียนเมียนเริ่มบอกกับหลักเตี้ยหลอดออกเลยเตะบงเอ้ยเรือกรุบไปบ้องหมานไงมันเรื่องอะไรอะไรเงื่อนไรต่อบ้องมาชงอะไรนะเกจเจสู้บ้านบ้องสมานจัดออกเนี่ยมันฆ่ามาโตมาตั้งมันฆ่ามาโตทำไมมาโตโอโตมาโตละเล็กมาโตจิกอเล็กเมียนจุดบ้องตักออกบ้องสมานจัด มันท่าสั่งโซนมาไพ่เม็ดโซนมาไพ่หลังโซนมาไพ่สก๊อปปี้เอเดวีมาโตโต้มาโตทอมมาโตโต้มาโตดะเล็กมาโตชิกอเล็กรุ่มลูกบานดอกเนี้ยบองสำหรับชัดแจ้มาแค่ชัดมาแค่ไปมาแค่เก้ามาแค่รอตามสมัติเพียบบองก็ได้เงี้ยนะชกกันกลางเงี้ยนะบองแจ้รู้ร้อนกันไอ้กระซามมาเฮียสำหรับชัดไปจำนวนบองบุยร้อยห้าสิบดอลลาร์ลังแต่เลอะรุ่มลูกบานนั่นแต่ช่วยกับบองมันแจ้คลุนไอ้กับบองมันนั่นแต่หลายทัวร์การกับบองมันนั่นอัดประกันการเงี้ยบองอัดประกันมุกกับบ
ងលុយអីគេយកមកតើតាជីខែ9ខែ11ចាប់បងលុយអីគេរុរាន់កាន់ឯកសារមហាសម្លាញ់ចិត្តមិនថាម៉ូតូមកទឹកមិនថាម៉ូតូថ្មីមិនថាម៉ូតូអូតូមិនថាម៉ូតូដាក់លេខម៉ូតូចកលេខម៉ូតូកំឡុងចាប់ពេល 120cc មកហើយ 120cc រហូតដល់ 1000cc មានជូតបងបងសម្លាញ់ចិត្តទាំងអស់គ្នាតែអ្នកជូតបងយ៉ាពេល2ឆ្នាំថែមជូតបង7មុខពុកបានបបោជូតបងមួយទៀតរុរាន់កាន់ឯកសារមហាសម្លាញ់ចិត្តមិនថាម៉ូតូមកទឹកមិនថាម៉ូតូថ្មីម៉ូតូអូតូម៉ូតូដាក់លេខម៉ូតូចកលេខមានជូតបងទាំងអស់រុរាន់មហាចាប្រាក់ចំណូល150ឡើងទៅបងបានហើយចង់ឲ្យខ្ញុំជិះតែសាក់ម៉ូតូមួយណាតលាក់ជិះក៏មិនតលាក់ជិះសំណួរអ្នកខ្ញុំនឹងធ្វើការជិះតែសាក់ជូតបងមើលទាំងអស់តែម្ដងមិនថាម៉ូតូអីក៏ដោយតើក៏ដោយធំក៏ដោយមកទឹកក៏ដោយថ្មីក៏ដោយអូតូក៏ដោយដាក់លេខក៏ដោយជិះជូតបងមើលទាំងអស់រុរាន់មហាសម្លាញ់ចិត្តគេខ្ញុំមែនតើណៃចិត្តដល់ថ្ងៃទៅស្រុកឯងបងមកអត់ទៅមានម៉ូតូជិះយកឯកសារមកកាន់តែក៏ដោយ2 3ស្រុកមកបានម៉ូតូជិះទៅជិះអត្តញ្ញត្តិសភុគ្រួសារលិខិតបញ្ជាក់វគ្គខែកាន់ឯកសារ2មុខបងរស់ស៊ីអត្តញ្ញត្តិមកសភុគ្រួសារ1ក៏ពេលម៉ូតូថតចម្លងហើយបងជិះទៅផ្ទះវិញអត់បង្កលឯកសារស៊ីបងຕົកសំបីតែមួយសន្លឹកមិនច្បាស់ចំណាយលុយសំបីតែ100មីរៀលមកកាក់ម៉ាស៊ីនតែបងបានម៉ូតូជិះទៅជិះសង្សំ20បងខែត្រឹមតែ80ដុល្លារតលា2ឆ្នាំខែបង6មុខស្គប់ពេលបងខែ80ដុល្លារហៀសម្លាញ់ចិត្តចាំមកដល់សង្សំ20បងខែ80ដុល្លារហៀចាមកខែ80ដុល្លារតលា2ឆ្នាំខែបង6មុខហៀសម្លាញ់ចិត្តអង្គុយចាំតែជិះតែប៉ុណ្ណោះមិនថាម៉ូតូមកទឹកមិនថាម៉ូតូថ្មីម៉ូតូអូតូម៉ូតូដាក់លេខម៉ូតូចកលេខមានជូតបងទាំងអស់តែម្ដងរុញរាន់កាន់ឯកសារមកហៀសម្លាញ់ចិត្តកាន់តែក្តារ2 3ស្លឹកមកបានម៉ូតូជក់តាជិះកាន់តែក្តារកុកពីអូតូថតចំឡ
องจอมมาบ้านมาโตจุดตะจิรุ่งร้อนมาเฮชายมันทาต้นมันทาทมมันทามันตักมันทาทำไมโอโตดักเลยก็เลยมีตักอตายมาดองบองสมัยจัดตักอคเนียบองสมัยจัดแช่บองมวยแมนมาโตมาไอเกดายบองตะไลจัดปีมาป้อนแพร่มวยล่างเราหดตะดาปีเมินอะไรโอนเมียนชุดบองบองสมัยจัดบองจอมบ้านมาโตมวยหน้าดักชีบดักกากระมองตะไลจัดปีมาป้อนแพร่มวยเราหดตะดาปีเมินอะไรชีโอนเมียนชุดบองร่มเลือกกับบ้านเต็งชุดโลสันกับบ้านจบมาโตจ้างไว้โดยมาโตทำไมกับบ้านได้เฮียสมัยจัดรูรันกันเอกสารมาอะไรเนี่ยช่วงนึงทัวร์การชิสเตอร์สามมาโตกรมหมดกรมหมักกรมสลิชุดบองเบอร์ในขนมกาลายตายมาดอกบองสนามชนโอ้โหจังมาเมื่อไหร่ก็ช่างเมื่อมาโตมวยหน้ามาโตบทหน้ามาโตสลิหน้ามาโตมาแดนหน้าตะแหลกชื่อกับมันตะแหลกชื่อสมนัวตะแหลกชื่อกับมันตะแหลกชื่อสมนัวอ๋อชี้ชุดบองเบอร์บองสนามชนต่างอ๋อคณิชาเอวันมาเมื่อไหร่เชียงเมียนชุดบองเมียนจึงบองตามไม่เอ็งดาวโยมาเมื่อไหร่เชียงเมียนชุดบองฮะทุกปีมันตลาดเชียงเมียนชนบองไอ้ยะเจ็ดมาป้วนตลาดมาบนตลาดเชียงเมียนชนบองสำคัญบองช่องบ้านมาโตมาไอ้ได้ช่องบ้านมาไอ้ได้บองโต๊ะกับเมียทองกับเมียมาตักกับเมียทำไมกับเมียโอโต้กับเมียนักเล่กับเมียชิคาเล่กับเมียไหนเมียนจึงบองร่มเลือกกับบ้านติ้งจุลศึกกับบ้านจบมาโตจ้างไว้โดนมาโตทำไมกับบ้านไหนว้าวอาสังส่งไพ่ตลาดมาสังส่งไพ่ว่ามาขายตั้งแต่ปั้นสุดละดำไหลปีป้วนในละสุดละดำไหลกับโบสันชาโจไพ่ไต่ตามอย่างซับป้าชาโจไพ่ชาโจไพ่ไต่ตามอย่างซับแบบนี้ช่องโตไทยมาโตนำมดแต่ละที่กับมันแต่ละที่สมนัวตาการวันนั้นจะไปย่อยบ้องตาว่าสกินนั้นจะกำลังไปย่อยเซ่เซ่ตำไหลเวทตำตายตำตายประมาณเดียวบ้องตำตายบ้องสมานจัดใบปอนตลาดดาวใบปอนตลาดดาวใบปอนตลาดดาวบ้องยกตาว่าสกินนั้นแช่กับบ้านจับกับบ้านนั่นช่วยชุดบ้องต่อว้าวนั่นใบปอนตลาดเชียงเมียนชุดบ้องใบปอนตลาดเชียงเมียนร่มเลือกกับบ้านเต็งจุลศึกกับบ้านจบมาโตจ้างไปเดินมาโตทำไมกับบ้านไอ้ไอ้ประกันการเงินบ้องไอ้ประกันมากระบอกบ้องมันประกันถ้าบ้องทัวร์กะไอ้ประกันถ้าบ้องรอสี่ไอ้เองประกันไปบ้องสำคัญบองเงินการเงินฉบับล้วนเงินการเงินฉบับล้วนมกระบาดฉบับล้วนเยอะมาโตเยอะแต่ชี้จ้าเยอะมาโตชี้จ้าสิค่ายผมบุญค่ายดับมดฉบับบองเลยฉบับบองเลยไอ้ยะไอ้ยะเสวากรรมบองระมวลดับมันฉบับฉนายเลยแต่บองมามาโตบ้ามาโตเยอะแต่ชี้บองเสวากรรมบองระมวลดับบองมันฉบับเมียนเลยก็อ่อนฉบับเมียนแต่เนื้อมันเตียนเตียนตรวจมันจังมันฉบับดังกอลไอ้กระซาสีบองตุ๊กบ้ามาโตเยอะแต่ชี้บ้ามาโตเยอะแต่ชี้สลายมือนายจงมือนั่งไอ้ยอยปั้นจัดมือนายจงมือนั่งต้องกับเมียทองกับเมียมาตักกับเมียทำไมกับเมียโอโต้กับเมียดักเล่กับเมียชิคาเล่กับเมียไหนเมจึงบองแต่สำคัญบองสลังมือหน้าสลังมือหน้าบองสลังมือหน้าจงมือหน้าเฮียสมัยชัดตัดกบไปส่งไปบองกบไปส่งแบบให้ปั้นสุดละเฮียช้าเมียนายแย่มาตักไอ้แย่มาตักกับเมียทำไมกับเมียหน้าเฮียสมัยชัดตลาดกองตลาดกับเมียมาโตในสกมายกับเมียได้เมจึงบองแต่บองสลังมือหน้าจงมือหน้าปั้นชัดมือหน้าจงมือหน้าไอ้ยอยมาให้ชัดมาให้ปั้นมาให้กันมาให้รอยตามสมัติเพียบตามสมัติเพียบบองตามสมัติเพียบบองแก้มันไอ้บองฉ่อนๆในเฮียสมัยชัดเราแรงกันเอกสารไม่เฮียจ้าไอ้ยาเปียห้าใบปนอะไรกระดาบบนปนอะไรสลายดอกพรำปนอะไรเชื่องเมียนจุดบองเมียนจุดบองตามบองตามซองตามมาตามสลายมาโตมาตักมาโตทำไมมาโตโอโตมาโตดักเล็กไอจังตึงไอโย่มังทัวการรองจับมังทัวการสำนักในอาณาไม้สั้นแต่สกรูบุเรียนผลิตเห็นไฟอัมบังมาตักอ้อมบังมาตักอ้อมรถตักเตี้ยรถตักไฟเทือกการตามห้างตามกระดาโอเคบังมาหนึ่งเนียบังมาหนึ่งเนียไปจำนองร้อยห้าสิบดอลลาร์ล้านแต่เราบังมาไอยะนายตัดชุดนายมาตกชุดนายกระหลังจะกลับบังมาหนึ่งเนียว้าวนายรอซีโลดอหวานตามออนไลน์ลุไตรลุปลายลุขาลุสมาชิกรถภาษารถกับใบละนั่งละลุไอลุตาเอาแต่ลุเอาจะบองลุเราร้อนมาเฮียสมาชิกการนายกระซามาบองไอ้จ้ะไอ้ยอยดุกาเรียนจะเตียงแผลดุกาเรียนจะเตียงแผลดุกาเรียนจะเตียงแผลเฮียสมาชิกว้าวตัวตายมาโตแล้วเอามาโตเสร็จมาโตเราชนะเติมเฮียนเช็คหมกลายเติมเฮียนเช็คหมกลายมันไม่ชื่อประเภทมาโตกรมไวรัสเงาทนายนั่งชมมาลุชุดบองเองแม่งไปบองบองสมาชิกบองจ่อให้กับปูเชียงมาเมินมาโตเชียงกับบ้านนายกับบ้านนายบองบองสมาชิกชมเฮียนเช็คหมกลายคือบองสมัยจักชมเฮียบองให้เบิร์ดพ่อคุณเองว้าวสำคัญชมเฮียนจีจูบองมือจีจูบองมือประชาชนบองมือเอ้ยจ้ะโอ้ยว้าวดุกายเรื่องจีเกียงแพ้ดุกายเรื่องจีเกียงแพ้ดุกายเรื่องจีเกียงแพ้กำลังปี150เซ250เซรีสดนั่งผมปอนเฮียสมัยจักว้าวย่ามาต้อนนิ่งเชิดแต่เช็คบ้านมาให้จะบองเลยบองเลยเก็บบองไม่ปอนดอลลาร์สตาร์ไม่ปอนดอลลาร์สตาร์มาให้90ดอลลาร์เชียงบองซ้ำแต่มาไงมาเหมือนปีปอนก็ซ้อสมัยการบองเลยได้มาไอ้โชยจำนายแต่เลยการพระตั้งยังไงมันดาราก็ซ่อสมัยการบังเลยได้ไอ้โยยแอบมันแต่บอลบังประเด็นไงนะชกกันกลางไงนะชกกันกลางไงนะบังประเด็นไงนะชกกันกลางไงนะการพระมาป้อนการปมวยเมินมารอยการปมวยป้อนว้าวโอ้โหดุกการเรียนชิเกียงแพ้ดุกการเรียนชิเกียงแพ้สลายปังชาตะเฮียสลายไงบอลจำมาเนี่ยเฮียจำมาไหนบอลไม่ป้อนดอลลาร์ได้ไม่ป้อนดอลลาร์ได้ยอดดุกการ
đường chỉ kiêng phép quý ai hạ sập xe xe dựa ta chỉ cho dựa ta chỉ cho bố chích hai bộ bốn khai đặt môi cho bóng lôi wow rung lúa các bạn tinh cho lôi sân các bạn chất mà tôi chăm quay đâu mà tôi thêm mấy các bạn ấy sao anh quên chất chi tê sạc kết hạ là ô chăm dựa chanh chăm dựa chanh tê bố tôi đang ngạc đâu thêm mấy mình quên chất cả lại ngạc đâu thêm mấy ai dạ cái này chôn bông là dạp em mỗi chân em là Samsung là phải bông mà khai bài xong trong ta thay mà tôi tay mà lời đi bà cho tôi lại chia bì xe anh dô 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 wow đô ca đi anh chị kêu phê wow bì xe khăn mà ta hiên thua ca rung cha thua ca sầm năng nè anh à mai xanh tới sốc rung bằng riêng bà lý tới hiên phê âm bằng mai cả ô anh chê bông cho đô ca đi anh chị kêu phê đi cho ta chi cho bà dô ta chi cho bông chi bà khai cho bông lôi chăm bông lôi ở kì sao anh bánh chân chi tay sạc cách hà lo chăm dô chanh bà khai nai dô bà nè bông bánh thác cái đá cả bông chăm bà bông sắp bơ xìm riêng bọt thông cọt đạch bây giờ mẹ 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 bây giờ băng sơn anh miết cái đây sơn mai ta trong mai mà tao muốn ăn chút ta chơi rùa rùa mà hiểu miết cái đây sơn mai tao miết cái đây sơn khâm miết cái đây sơn khâm tóc sơn mai cái đây sơn mai ban anh chơi băng trong mai mà tao muốn ăn băng sơn anh chơi rộng lúa các bạn tinh chơi lối sơn các bạn chơi mà tao trang quay đâu mà tao thay các bạn này hôm nay anh ghé cả làng quỳ hỏi hai sơn sê mặt tao cả đám quân tài lạc công tài nợ ông quân phải là sọc mai sơn sơn pram sơn sơn pram mà tao cả đám quân tài lạc công tài nợ mà tao mà sơn thôn mà sơn em mà sơn nai wow băng mà sơn mà thôn mà sơn mà nai mà mày chưa đọc pipon là phải vậy mà đã chưa nam pipon pram mà băng sơn mà chết cái chết dục ca phải em đọc chưa nam mà tao đi không mà tay nay ta lối nay ta ăn nay ta gặp nay ta hai sơn nay ta miền cái chi nay ta miền cái chi nằm lại còn nơi tay mình cho wow băng sơn mà chết mà tao này cứ chưa đọc phải mà tao tụng lại một bị công tần nợ mà tao công tần nợ mà tao đã chưa một bom băng khang chưa mà cha mà tao chẳng quên sắt tăng bị ngay là bom này cho tranh wow anh lão băng mang bao nhiêu mày rồi bao nhiêu xem nè một chiếc xe chiếc xe ở em ơi băng sơn đang chân nè lượt chiếc xe ở em ơi băng sơn đang chân băng sơn đang chân cha trong làng khai làng nông làng bánh làng phơi mà em mặt tăng mày mà em chung một năm phổ phơi mà tao học bài giáp bìa hà sơn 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 mình trong pro sơn chiếc bàn cái này hết cha ai ya bà băng mặt khai mà bông mặt khai cay sấp đây là chân tao mùi rồi đây là chiêng wow băng sơn đang mà tao cái hôm mơ rung mơ riêng cái hôm hôm đó ai ya bìa hà băng sơn đang chân nè lên chưa chun băng mơ bàn wow ai ya tô sa hai hiểu khi sai sơn ở phải bôn bôn là sáng ca ma sẽ kia giật bìa hạng mây bôn là sáng mây bôn là sáng hôm đó ai ya ừ ai ôi em ok bông bà chiếc mà con là có trăm ba đúng quan căn là cái sai chiếc mới là một phê mà tao học nãy em cầm lắng pi rồi hai sân sân sai hết sân bàn chân mà tao đi cắt cái mặt kê kê đặt cho một bông ai chắc bạn học nãy em chưa được chứ bông sân lang khai lắp em chế số đó co em khăn nghe hiểu mơ rung mơ riêng cái hông ông đại gặp bìa hà ô hồ em nè rai em mặt tê kê xong khai mà tao kê lõ tôm chân ai chắc học nãy em bìa hà sân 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 miết bay ra cho rung mất đập bắt băng là người hết sơn mạnh chất đập đập băng anh em quay ở hang băng sơn mạnh chất băng mặc hai cao sấp lại chân cả đam rồi cả là chiêng anh vô chắc quay đập bằng bảy chân năng tao băng ban wow nãy còn nãy còn một phút mai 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 băng ban nãy kia khi sai chụp con cầm miếng này thay cầm miếng này cầm hôn cầm miếng này bằng miếng chưa bón đang ngon bay trong man môi nay trong môi năng ấy ơi đặt ca cầm bóng ba đặt ca cầm bóng sầm khăn mà to cầm một cầm mặt cầm sợi nhom miếng chụp băng tao cầm cái sao bay cầm cái sao bay mất băng thưa ca tại nhiệt man sập của sao lịch khai bị chẹt đại hai cái này cái sao bay mất băng rơ xe tại nhiệt man mất sập của sao môi cho mà to chưa tới chị ban bay cho mà to chưa ai cái sao xịt băng cốc bia mà to thoa chầm lóng hai ở giờ tới tao vinh wow anh làm con lại cái sao xịt băng tóc sầm bay tao mới sập lọc tao cầm con lấy băng sập chặt chặt ไอ้ยาโรงร้านกันเอกสารมาดักเปียบอลบนตอขี้ชาขากันมาบอลเชื่อมวนอาหารแปดสมบัติมาขายจันมาขายปันมาขายเก้ามาขายร้อยตามสมรรถเพียบการสมรรถเพียบบอลมาขายจันมาขายปันมาขายเก้ามาขายร้อยตามสมรรถเพียบบอลว้าวบอลสมรรถจันไอ้ยาได้ซัดแต่เสียเลือดดอกใบเสียลบสมเลงเนื้อข้างแถวบอลชาไอ้ยาเดินคลองคลางมาเต้นว้าวจ้องมาบอลตอขี้เนี่ยก็จ้องมามาเต้ามวยหน้าจดแต่ปรับปรับมาบอลเนี่ยก็จ้องมามาเต้ามวยหน้าจดแต่ชีมาโตมาตั้งมาโตทำไมโอโตด่าเลยชิคก็เลยมีชุดบางตะอ้อมทั่วการรงจัดทั่วการสำนักเนี่ยอาณาไม่สนแต่สกุลมึงเรียกผลิตแต่เห็นไปอับบางบานนักเรียนไอ้จอยอัมทีพเนกใบ
ไปป้อนตลาดบ้องสนามชัดอาจประเชียบานไหนไอ้ยาห้างปลาสมันสินเรื่องมันสินสมแต่บ้านสมไม่แต่สร้างก่อนเนี่ย
ដាប់នៅលើនោះវ៉ាវបងសមាជិកសំបីតបតាសំបីតសាអីអីយោសំបីតសាក៏មានចលងជួនបងណែមានចលងទេបងបងអាចជឿទុកចិត្តបានហើយថាហាងប្រាក់សបានស្រីរឿងមិនស្រីបានជឿទុកចិត្តទេបងបងសមាជិកសាស្រីសំបីតមកគ្រួតបងក៏តម្លៃចិត្ត100ដុល្លារដែរអីយោចាំបងណែចង់បានម៉ូតូស្រីម៉ូតូអូរីជីណលម៉ូតូអូរីជីណលរស់រាន់មកហៀងបាទកាន់តែកសាមកបងរងរងមានណាម៉ូតូដែលស្រីតាំងសនំស្រីស្រីទាំងអស់អីយ៉ាក៏សួរអាការបានតម្លៃមក3000ដុល្លារជាង3000ដុល្លារជាងបងអីយោប្រាប់ប្រព័ន្ធអាមីអាចអាយយើយតាវ៉ាសគីកំឡុង9400 សេសេ9400 សេសេ ម៉ាក់តូតដាក់ប៉ុនតលាក់កុងតលោអត់ទៅនៅសក្មេមិនទាន់ប្រាសក្មេជាប់ម៉ាក់តូយកតែជិះខែ9ខែ11ចាប់បងលុយយ៉ាចាំបងលុយទេរងចាក់ធ្វើការសំណងអ្នកអនាម័យសិនតែសុខគ្រូបងយកប៉លិចតែហ៊ានបិអំបងបានទាំងអស់រត់តកាទៀរត់តកាហ្វេធ្វើការតាមហាងតាមក្រៅអូខេបងបានតែគ្នាបាទក៏ព្រោះទីតាំងនៅណាណាមិនដើមភ្លោភ្លោរិសិនមុននឹងឡើងមកតែតាមយ៉ាលិសតាំង5000ចង់តថ្លៃម៉ាក់តូដាក់មកខ្វះឯកសារណាមកតែមកឥឡូវតែមកឥឡូវមកផ្លាញ់ខ្ញុំនឹងបញ្ជូនលំអាយជូនមកជាពិសេសអាយយមានការបំងសិនថែមឲ្យក្រោះទៀតវ៉ាវអេយ៉ាអេមកទៀតអូការវ៉ាសគី7900អាឡាចង់មើលម៉ូតូឲ្យទៀតចង់មើលម៉ូតូទៀតមកចង់មើលម៉ូតូឲ្យទៀតតម្លៃជិះក៏មិនតម្លៃជិះសំណួរជិះជូនមកមើលបាទក៏ចង់មើលការវ៉ាពីអាណាការវ៉ាពីអាហ្នឹងនៅខាងនេះបាទនៅខាងនេះ3000ដុល្លារស្ដើងវ៉ាវ3000ដុល្លារស្ដើងម៉ូតូនេះបងសំថ្ងៃ12000ក៏សល់សម្រាប់ការបងលុយដែរថ្ងៃ12000បងម៉ូតូនេះបងសំតែថ្ងៃ12000ក៏សល់សម្រាប់ការបងលុយដែរហេសំណាងចិត្តវ៉ាវពិសេសមែនទេបងប្រាក់ចំណូលបង150ដុល្លារឡើងទៅលើបងបានបងបានឯបងសំណាងអាយូអេអេបាទចាំមកមកក៏ចង់បានរូបរាងកាសឯកសារមកបងនៅតែជន់នៅបន្ទប់ជន់នៅកន្លែងធ្វើការបងបានដូចគ្នាបងបានដូចគ្នាធ្វើការរងចាក់ធ្វើការសំណងអ្នកអនាម័យសិនតែសុខគ្រូបង្រៀនបលិកតាហ៊ានបិអំបងបានទាំងអស់អីយ៉ារត់តុកាទៀតរត់តុកាហ្វេធ្វើការតាមហាងតាមក្រៅអូខេបងបានដូចគ្នាបងបានដូចគ្នាមកតោះនេះបងសំថ្ងៃ2000ថ្ងៃ2000ថ្ងៃ2000បងសំថ្ងៃ2000សំថ្ងៃ12000ក៏សល់សម្រាប់ការបងលុយដែរវ៉ាវអីយ៉ាអែមកគេបងអូយសំឡេងធន់បាទសំឡេងធន់សំឡេងណែនសំឡេងណែនកាធានមកកាធាអីយ៉ាអីចាស់អីយ៉ូកាវ៉ាសគីកំឡុង342 250អូយូកាសាវវ៉ាវបងសមាជិកម៉ូតូនេះបងសំដល់ថ្ងៃ12000ក៏សល់សម្រាប់កម្មបងលុយដែរ12000ទេបងតានេះជួនបងរយៈពេល1ឆ្នាំពេញហៀសមាជិកអីយ៉ូកាវ៉ាសគី250អូយូស្អាតខ្លាំងណាស់អីយ៉ូស្អាតខ្លាំងណាស់បងសមាជិករំលោះក៏បានទិញជួលសិតក៏បានជួបម៉ូតូចាស់ហើយដូចម៉ូតូថ្មីក៏បានដែរបាទលុយមែនទេបងអត់កាន់ឆានហៀសំឡាញ់ចាតអូយអ្នកលូសក់សាបងអត់កាន់ឆានហៀសំឡាញ់ចាតអូយបាទក៏ជួមាន7800ទេបង7800 6000ដុល្លារជាងបងសំឡាញ់ចាតបាទអំស្លាប់បងអំស្លាប់2500ឡានមានជួនបងជិះជួនបងមើលជិះជួនបងស្អាតគេបាទជិះជួនបងមើលបងសំឡាញ់ចាតស្លាញ់មួយណាជុកមួយណាពេញចិត្តមួយណាជុកមួយណាអាយយោស្អាតខ្លាំងណាស់បាទស្អាតខ្លាំងអូយអាយយោមកខែ90ដុល្លារបងអត់ស្ដាយលុយហៀស្ដាយលុយទេបងបងផ្លេចផ្លេចសំម៉ូតូមួយជិះបាទអ្នកធ្វើការទៀមអ្នកធ្វើការកាន់ឯកសារ3មុខតាញាតបានសពើគូសាលិខិតបច្ចៈបែកហែងអ្នករស់ឯកឯកសារ2មុខតាញាតបានមកសពើគូសាមួយកូពីបន្តថតចំឡងហើយយកទៅវិញហើយមកយកទៅវិញអត់បង្កប់ឯកសារស្រីបងទុកសំបីតែមួយស្លាប់វ៉ាវមិនច្បាច់តែសញ្ញាដឹងលោកផលសកាត់មិនច្បាច់ដាក់ប្លុកដែរផងតែមិនច្បាច់មានកាពីអ្នកភិលពលមកឈរឈ្មោះហ្នឹងក៏សួរការថា3 3000ដុល្លារស្ដើងឆាចូលភ័យតែតាមយ៉ាសាប់ចង់ទិញលុយសុទ្ធតម្លៃពិសេសលុយតម្លៃពិសេសលុយតម្លៃពិសេសជូនមកហៀសំបានចិត្តហៀឆាបាទទីតាំងបងណាមិនដឹងភ្លឹមភ្លោរិសិមមិនឡាមកតែតាមយ៉ាលេខទូរស័ព្ទដែលខ្ញុំណូតនៅលើនឹងហៀសំបានចិត្តបាទមានមានដឹងយូរអីមានមកបញ្ជូនអី1000ដុល្លារមាន10000ជាង10000ដុល្លារមានមកយកខែ100ដុល្លារយក3000ដុល្លារជាង3000ដុល្លារជាងអើឡើយចង់មើលម៉ូតូទៀតចង់មើលម៉ូតូទៀតអូយស្អាតខ្លាំងហៀបាទត្រូវចែកការវ៉ាសគីងិនចាកន្លង300 សេសេ300 សេសេបងបាទត្រូវចែកខ្ញុំយកខែគេសួរច្រើនណាអីយ៉ូបងសម្រាប់ចែកការវ៉ាសគីងិនចាកន្លង300 សេសេចាញ់ដបង5000ដុល្លារជាង5000ដុល្លារជាងមកអាឡូលោកតម្លៃពិសេសជូនបងតែ3000ជាងឯង3000ដុល្លារជាងអូអ្នកលោកជិះជូនបងមើលទៀតជិះជូនបងមើលមួយទៀតសិនអូយយយយតែពិសេសខ្លាំងមែនតើបងអេអត់ពិសេសអត់លុយអត់កលិបនហៃសោអត់តសម័យអត់ចេញមុខឡាយជូនបងឯងអត់ចេញមុខឡាយជូនបងតើតាលោតើតាកលិបតើតាហៃសោតើប្រាតនសម័យទៅហ៊ានចេញមុខឡាយជូនអីយ៉ាកាវ៉ាស្គីនឹងកាវ៉ាស្គីអ្នកលោកសំរួតដើមមួយសិនអីយ៉ាអូអីយយយយបងសមាជិកបានម៉ូតូនេះមិនល្អម៉ូតូនេះគ្មានគុណភាពបងបាក់យកចេញទៅទេមិនបាច់យកចេញទៅអូនតលាជូនបងយ៉ាពេល2ឆ្នាំតលាទៅលើវិក័យប័ត្រដែលមានការចុះហត្ថលេខារបស់ប្រាជជូនបងវ៉ាវបងខ្លាចជាម្ចាស់ម៉ូតូចាំពេញសិតតាំងពីថ្ងៃដែលបងបានយកចេញទៅអាយ៉ា3000ដុល្លារក្រាស់ដល់4000ដុល្លារស្ដាំមានជូនបងតាមមានអីសិនទៅបងអីសិនថាអត់មានអីមានតែអមឯខេហៀសមាជិកបាទលោកការនាងបងលោកការនាងជាងប្រាក់3000ដុល្លារស្ដាំហៀសមាជិកជិះជូនបងមើលឥឡូវបងសមាជិកចាស់បងណាចង់មកជួយនឹងការវ៉ាសគីនឹងចាស់កន្លង250 សេសេ ម៉ូតូកដាប៉ុនតលាក់ម៉ូតូនេះម៉ូតូតំណមកទឹកគ្នាជួយបងរយៈពេល
một chân em Bọn có đang nhảy nạ chốc cất ca ngày nâng Âm thị bây quân là chương mơ mà khai cao sập là chương chung mơ nơi mà tao cao vào sẽ nâng cha cả lạc bây ở xe xe Bây ở xe xe Sao lành chân chi tê xa cất hà là ô chậm dô chanh Chậm dô chanh tê bóng Mong sao lành chân cha là nhóm chi chung mơ âm sạc cả lạng mà rồi hà sập xe xe chút bóng mơ Wow Bọn nà chông mơ mà tao chết tê là chi cầm ơn tê là chi xin mua Bọn nà chông mơ mà tao chết bóng nà chông chi tê xa mà tao muốn nà bóng nà chông mơ mà tao ách nhóm chi chút bóng mơ Chân tao thay mà tao muốn nà chăng chô phê tay tâm dở sắp Bà chốt tê lại chút bóng chịu xe Wow Bà chốt tê lại chút bóng chịu xe cho cả bộp tức Ôi dồi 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 Ây da bóng Ây da chi âm sát chút mơ tiết Bà chi âm sát chút bóng Ây da bóng sao bán chất ai lên phương mai mà dùng Mà mặc khe tự đá bóng Mặc khe tự đá Mai nó mà tao bóng mặc khe bài sát tự đá mà tao thông Mà tao thông mặc khe bài sát tự đá Mà tao thông mặc khe bài sát tự đá hiếu Ây da là mặc khe chất mua Ê mặc khe chất mua chi xương phương buôn nó chi ác ác chi ác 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 Sì rồi ai? Sì rồi ai? Bông xin lắng chân đã lộn score mà tù Bà chân click mà tù bông Bông xin lắng chân chá Ây da Mặc hai chân, mặc hai bay, mặc hai cao, mặc hai mà lói tam xin lắng chân bông chá Con xưa tham mẹ bông mẹ lắng tinh mà tù mà ai bán bông Mà bông phải mỗi chân mà tù mà ai bông ôm xuống bông chân vinh Ây da bông chân bán tù mà ai bán bông Ôi Ôi Ông xa Bà ông xa bông xa lắng chân Mặc hai bay xa lắng hiêu Bà xa bông Này này hiền này nế Xem nó bởi bởi hiếp xe mạng chất Ây da Mặc hai bánh xe lá hiếp xong tao mà ngày mà mượn cơ sơ xe mẹp cao bông lươi Ai mà mượn tay bông Cao bông bạch thang tập thai yên Ây ôi Cao bạch thang chương tập bông tờ chong ca kê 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 thạ bánh cho mà tinh mà tao thiết Cao bạch bông chong ca kê tinh mà tao mà bón ca phi rối mà rối ca mà phây riêng Wow Bông rồi mà tao mà bón ca phụ bồi mên mà rối ca phụ bồi bón lươi khmai Ây ôi Bông rồi mà tao bông có đây ngày nay chốc bật ca ngày năng Rồi chạy bên miếng một chân ăn là bông chân ăn là bông chân ăn là bông Winner sau một phần năng khăn khỏi tại là giúp bây bông là sản bông mặc hai cao sức là mà tốt mấy cái original Winner miếng bông là bông Winner mà tốt mấy cái mà tốt cầm hôn hôn đa original Ba cầm hôn hôn đa Rồi hàng ba sản bán lưu ấy tại xin xin chút bông Xin xin bông Xin bông chút bông Đại lực bên chân ăn thang bỏ bỏ lúc bông bán bỏ bông một chiếc Bông bán bỏ bông một chiếc Ôi dồi Ông sản xôn đa bỏ bảy hia Miếng rồi chạy bên một chân ăn là bông chân ăn là bông chân ăn là bông chân ăn là ประมาณชั้นน้ำกับบานได้ชีกาสำหรับเจ้าดอกบัวชีกาสำหรับเจ้าดอกบัวโอ้เดี๋ยวฮอบบังยกใบชั้นน้ำสามสับประมวยไข่สามสับประมวยไข่บังยกใบชั้นน้ำสามสับประมวยไข่บังบังบานประมวยไข่หลังเตะบอลมีสุดบังกระดักบังกระดักบานบังหมดไปเดี๋ยวบังบังกระดักเก็บกัดกาชาวเก็บกัดกาชาวใบชั้นน้ำสามสับประมวยไข่ไอ้ยะบังบานประมวยไข่ซอสามสับไข่สามสับไข่บังกระดักเก็บชกกัดกาว้าวบังกระดักเก็บชกกัดกาไอ้เหมือนเตะบอลบังสมาชิกจะเริ่มเริ่มจะหักขยมเชียร์จงเลยทีมวยไปปอนดลาไปปอนดลาซนดับกับไว้สิริกราวสิริออกชั่งเอ้ยบ้องสมานจัดบ้องช่างเมื่อแมนช่างเมื่อแมนบ้องสมานจัดบ้องช่างไอออนจิ้งมาโตเมื่อแน่มาโตติ้งได้ตะไลมาบ้องติ้งได้บ้องระบบบ้องช่างชมให้เต้ตามอย่างซับติ้งได้ตะไลปีเซ่ตะไลปีเซ่จิ้งบ้องติ้งได้ตะไลปีเซ่เฮียสมานจัดว้าวเต้ตามอย่างเลยซับตัดตัวไอกระซับบ้องปีงานจัดนั่งแง่ตัดตัดตัวปีมันปอนปักเอาบ้องใบชมบ้องดัซซี่บ้องมวยเออซี่บ้องมวยเออออกแรมปอนอะไรเชียงเมียนจุดบ้องแค่ออดบ้องแค่ออดเมียนเฮียสมานจัดมาแม่มาโตกระมพนบ้านมีเต็มโอ้ยบ้านสุดละเฮียจ้ามาให้แอร์ดับรับบ้องจ้ามาให้แอร์ดับรับใบปอนอะไรเชียงบ้องสมานจัดลังเย่โจ๊กสต็อกบ้านลังเย่โจ๊กสต็อกลังเย่โจ๊กสต็อกเก็บจมแต่ไหนไอ้ยาเกี่ยมแต่ไหนจะบ้องไงแต่สกัยไอ้ยูไงนั่งบันมวยเฮียสมานจัดมวยไอ้บ้องสมานบ้องสมานจัดเจ้ามาโตทำไมดกหมักปลาตะวัดบันบังไกลแรงตามบ้องไกลแรงบ้องสมานจัดชนะไม่จีมาโตทอมตาสกชนะไม่จีมาโตทำไมตาสกไอ้ยาจะล้างชโลหลังกลางเอาลอยฉอนนะเอาลอยฉอนนะบ้องบ้องสมานจัดเจ้ามาโตแต่ชิคข้าประบุนข้าดับบัวจับบังลอยจ้ามาโตแต่ชิคข้าประบุนข้าดับบัวจับบังลอยไอ้ยูใส่เบย์มาลอยห้ามาชัวว้าวว้ามาชัวตันใส่เบย์มาลอยห้ากำลังมาลอยห้าซับซับมาชัวจุดบ่อลอยห้าซับซับไอ้โจยมาโตนี่มาโตกระดาษป้นตะแหลกป้นตะนอเอาต้นเผาในสกมายต้นปลาสกมายบ้องโอ้ยป้าอำนาจอะไรมาอัมสลับปีปอนแถมหมอลามีนจุดบอลไม่อัมดับยูเอสมาปอนมาปอนอะไรเชียงมาเบิร์นอะไรเชียงแทนปลาสับบันลบไม่อัมมันปีเขื่องไงปีเขื่องไงบองปีเขื่องให้มาเบิร์นเชียงแต่อ้อไอ้ยูบองสมานจะสู้แต่ฮักจะมาอ้อฮักชกเมียนตัวดอกเพชรบาดชัดตะไลไล่สู้แต่เกมมันติงฮังยังไหมตาเกมมันติงยังบองโอเคบองเลยมาเบิร์นปีปอนอะไรฉอนนะปาจรานเหมือนกันแต่กูจะไม่มาเลยฮักปลาสับบันมาแม่น้อยนะเฮียว้าวตัวแต่กูเชื่อตกชัดตัวแต่กูเมื่อรักชมชาจรานให้เติมความมาติงอ่ะเติมความมาติงบองไม่อั้นเราไปยกบองสมานชัดก็มาไปไทยมาติงไอ้โอ้ยก็มาไปไทยมาติงเฮียสมานชัดชมไลฟ์สมานในชุดบองมือไอ้ยาหนึ่งใจกับประชุมบองมาบองจะเล็กตัวใหญ่ไม่จะละเล็กก็เฮียสมานชัดอ้อนแม่นาเตะเตาให้จ้าว้าวไม่เนี่ย
bong mà nó sẽ cặp chi bán này cặp chi bán tại con bong mà khai cao sắp là bán mà tao thông cho tao chi click click sao mà tao mà chi nơi cả lo nó có bóng phương mai mê mai bọc mai tạc ông mong sao mà chân mình bắt tao xin nhảy đăng lưu phong sạc cắt mình chả bạch bạc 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 nói sọc ai cả hiểu nói sọc ai cả bóng ồ anh mình là cái nào phải về nghe chồng ai dạ ạc mình là phải về cho mơ môi sọ ấy ồ anh mình là phải về mà cho mơ môi chồng anh mình là phải về cho mơ môi sọ ai ôi ok chứ môi nó có phải mà tao win now sẽ đi xô nó phải mà tao thamay cái original mong xong này cho ta chôm cho nằm đi ao chi mà tao thamay ta sọc á ao chi mà tao thamay ta lấy cho ê cho chứ nằm mà bán tao ơi xong cho mong ai ôi nạ lô tao chứ nằm đi hoàng tọc bật ba hông hoàng tọc bật ngay là hoàng tọc bật ba ก็ซื้อนั่นน่ะลุ้นตั้งแต่ไงแม่งจ้าโอ้ยบ้องจ้าในแต่ไงแต่งมวยมีในแต่ไงในแต่ไงแต่ดาสกอเตียนมาสกอเตียนแบบบ้องสกอเตียนจะช่วยแกนะมาชมวีปีตัวอายามาตายสกอสกอเตียนจ้าในแต่ไงแต่งเงินมวยเฮียจ้าในแต่ไงแต่งเงินมวยจะมวยนั่งประเภทมาโตมาโตมาเรียนมาโตเว้นน่าสนิทส้มมาเพ่มาโตทำไมแกโอริจินอลโอริจินอลรวมลูกมาใครเก่าสุดเวลาเฮียสนั่นฉัน บ้องสมานบ้องสมานฉันบ้องอ้อมน้ำไปขอไอ้เมื่อหน้าซ้ายกับวัดคลับ
tí mấy cái chi là bơn xaoi. Bơn xaoi. Chẳng hề chi ta sọc chi tam sọc tam phô mai khmê khmê hột lên chi ta là bơn phân năng bà này. Tam phân năng bà này. Cơ mai bà phê hia. Ai ôi. Ai chắc xe bó phê 50 xe. 50 xe xe bó. Sơn mà phay mà tô thamay ca original. Original. Sơn mà phay mà tô thamay ca original. Wow. Bà ra bà quán ABS. ABS không phải. Chắc môi xe phê. Chắc môi xe phê. Bà ra bách xe sang tích. Ai chắc xe sang tích. Ông bố này đi. Ai ôi. Ai dô là thập dò chờ nè. Nào bà đam khơi phô rồi xem mình là mất tay tăng dạy lên sắp tăng phạm bà con tay cả báo thông mà lấy bóc lỡ anh chăm tạ tùa bông. Bà BM đang dụ bông. BM đang dụ em mà con là mượn chiêng. Mươi mơn là chiêng. BM đang dụ em mà con tạ lại với mà mượn là chiêng nguyên chút bông. Miền chút bông tay bông. Xin bó phê ở hà sơ mà phải tạ lại với phạm con là chiêng. Miền bông là chiêng. Ôi dồi. Ây dồi. Sao khăn là hiền. Bây xe khăn là bông sẽ bán chất mơ rụng mơ riêng cái hông. Mơ đây mơ chân cái hông. Ất lôi ất kể lại bằng ngay sau ta sẽ mày ất chanh mục lại chút bông mới. Ất lôi bông chân mơ mà tôi chết tại lại chứ cầm mắn tại lại chứ xâm nuôm á. Ba tại lại chứ cầm mắn mà bông. Mong sẽ bằng chân sang cầm miền này cầm miền này cầm miền sốc bí cầm miền ai để bí cầm miền đây. Miền thiêu bông này ạ. Thuơ ca rung chạc thuơ ca sầm nắng này à nà mai xâm tại sốc rung bằng riêng bà lý tế hên phê em bông mà cầm ông. Thuơ ca chiêng căn ai cả xa bay mốc tay nhật băng dập bông của xa lý khăn bị chè bẻ khát khóa ai cả xa chan châu phê. Tay tan nhẹ lên từ sắp đẹp chung nôn nơi lời nắng chơi viên cho chơi lắm hăng chơi viên cả chút băng tài xì bà công chung rồi tông rồi ha. Ba giật mà quân bóng. Giật mà quân là lá chương miên chút bóng. Giật mà quân đấy mà bóng là lá chương miên chút bóng mong cho ai chung chi chút bóng mới. Trăng này bóng. À là bóng chung mà sần buồn nói được cái ế được cái ọc thế được cái đục kè riêng. Ba bóng chung mơ mùi nhai chút. Chung mơ mà tôi cái tết tài là chứ cầm mắn tài là sang sân ở phay next sân ở phay lên sân ở phay scopy sân ở phay scopy sân ở phay mui phay sai sân ở phay e để với sân ở phay chuông bình sân ở phay mui mới tặng o ba sân bay ở bóng dân bay ở bóng bồi pon là chiêng bóng bồi pon là chiêng bóng dân bay ở bóng bồi pon là chiêng miên chuông ông ba scopy sân ở phay mui mà khai bát sân bên ba mà khai chật sân bên khai chật sân sân mà khai bát sân lên ba mà khai chật sân lên ba mà khai chật sân chuông bình ba mà khai chật sân click ba mà khai cài sân พี่ซันบ้ามาค้ามารอจะลามารอจะลาบ่เอ้ยเดี๋ยวไว้บ้ามาค้ามารอจะลามารอจะลามาค้าจันมาค้าไปมาค้าเก้ามาค้ามารอตามสมัติเพียบตามสมัติเพียบกับบ้าเกมมันไอ้บ้ามองเฉยเฉยเลยแต่บ้องสนั่นบังปะได้ไงนะชกกระจายไงนะชกกระจายไงนะบังปะได้ไงนะชกกระจายไงนะไอ้โย่แม่มาชั่งน้ำบนชั่งน้ำบนชั่งน้ำบนจังบ้าประมาณชั่งน้ำประมาณนาทีการสบายชั่งน้ำบนบังยกใบชั่งใบชั่งบังยกใบชั่งสามสับปะหัวไทยสามสับปะหัวไทยบ้านปะหัวไทยหลังเต่าบังปะได้บ้านบังปะได้บ้านนั่งซ้อสามกับสับห้าแกกัดจับไอ้ยากัดกาเจ้ากัดกาเจ้าไอ้โย่กัดตับประดามไอ้หน้าซ้อกัดตับประดามจับมังคางกัดต้องมารอยเชื่องเต่าปีอ่อยหลายเอ้กาเตี๊ยบคลางเฮียวทูเชื่องมันแต่ช่องกาเกยยืมมาติงมาโตมันจะบัดบังกอพองเตียงมันจะบัดเมตตาปีนั้นไปปนมาชอชงูมันจะบัดเตสเนี่ยดังเลยพอมสกัดมันจะบัดเมนนาธเนียมันจะบัดเมนตัวบัญชังมันจะบัดดอกกอลายกษัตริย์สิบองค์ก่อยอมโหมดโตยกเจ้งปีหางปราศบันยกแต่จีบานบ่ายกจีบานเนี่ยบ่เสวะกำบองระบบได้เรศากาสมัครชุดบองสมัยแต่ไหนชัดข้างบองก้อมมันดังได้ถ้าบองบองมาประตูอัดตอนเชื่อบองมาซามาซาชุดบันหางปราศบันสั้นสั้นมันเอาเลยใครกันนะซาบ้ามันเบอร์ชุมันการลุ่ดชุมันหักช้ำซันบ้าหักช้ำสังเชียวคืนเชียวเพียวเพียวสบายเต็มเนี่ยเมียนั่นแต่หักช้ำมันล้อจะเป็นหนักบ้าคลิกส่วนหน้าไปปีปอนหลายเชียงใบปอนหลายเชียงเมียนชุดบ้ามันลอยไปแผงปีปอนเชียงชีไปปีปอนหลายเชียงบ้าเอ็นอ่ะพรำใบปอนหลายเชียงมาโตไตรเฮียสมัยจันชานโจ้ไปไต่ตามอย่าลืมซับสังส่วนหน้าไปมดเช่นไงนะลูกไงนั่งบ้าเคี้ยวในแข่งขอนั่นชาใบอ่ะใส่ใส่ใบปอนหลายสร้างบ้ามาหายกายซับจ้าปองตะชีนะบ่อ๋อปองจีใบปอนลาซ่าชุมันเสร็จปีไอ้ฮะใบใบปอนลาซ่าใบปอนลาซ่าเฮียสมัยชัดช้าไอ้กระซ่าไปคลาบ่กันไอ้กระซ่าใบมกบังทัวก้าตายเหยียดมันสปอยกุซ่าลิขันกุแจแบกไฮกันไอ้กระซ่าใบมกบังรอซี่ตายเหยียดมันมันสปอยกุซ่าเมื่อก็ปีเอาประตูทอดชมร้องไห้เยอะตะวิงไอ้ปองเยอะตะวิงบ่อันดับก็ไอ้กระซ่าสินบังตึกสมัยตะมือสลักว้าวอันดับก็ได้บังสลักบังสมัยชัดไอ้ยะขยำอัดเตรียมเตี๋ยบองเช็ดช่ำในขนมลายอัดเตรียมเตี๋ยบองเช็ดแต่ช่ำเตรียมเตี๋ยบอกช่ำมันมาละห้างมาละแซ่สมองเนี่ยลูกช่ำในขมายแต่เนี่ยต้องลูกคอยรักพ่อชุดบองว้าวเนี่ยลูกช่ำในขมายแต่ขยำเนี่ยกันแต่ยกลูกไว้สำหรับลูกกับพ่อได้เมื่อกันเป็นชุดบองขยำยกมอกช่ำหมักลายขยำยกต่างกันแต่ยกช่ำหมักลายชุดบองมือว้าวเอาไว้เนี่ยช่ำเนี่ยตับช่ำเห็นในใจชุดบองแต่มันแต่บองเพราะเนี่ยลูกดักช่ำกันอัดแต่แต่ชนทองเชียงประชันนั่งหนังประชันเราคนไหนขยำมันยกประชันนั่งบ้างมาพ่อเวลาสามสิบเวลาเด็กช่ำชนนั่งปีบ้องยกมาลุกมกยมเมย์ว้าวอัดเต็มบ้องพวกตาแกจะยกช่ำซอยซอยใหญ่ว้าวจังมาบ้องเชื่อเรื่องจังหักช่ำเชื่อชมเมติมวยเชื่อชมเรื่องปีมวยมันอายบอกขอบมันหนังคัดแม่มาเลยส่งไม่ตั้งหมดเว้ย
ឲ្យបងជ្រើសរើសលក្ខខណ្ឌទី1អត់លុយក៏អត់ណាទៅនេះអត់ត្រូវប្រចាំចាប់ពី3ថ្ងៃបានម៉ូតូលក្ខខណ្ឌទី2មានលុយចូលរួមមិន200 300ដាក់ប្រាក់បាច់ថ្ងៃនេះថ្ងៃបានល្ងាចលក្ខខណ្ឌទី3មានលុយចូលរួមមិន600 700ដាក់ព្រមជុកលៀងតែមកឥឡូវការប្រម៉ូសិនជួយបងជួយសិនឥឡូវអូសិនអូយវ៉ាវថៃអាយ៉ាប៉ាម៉ូតូថ្លៃប្រមាណប៉ុន្មានអាឡាសប្រមាណយូប៉ុន្មានសល់500យូបង500យូតម្លៃវា3000អាឡាជាងមានជួយបង3000អាឡាជាងមានអូយូនឹងខ្លាំងណាវ៉ាខ្ញុំអរគុណច្រើនមែនតើសម្រាប់ការគាំទ្របាទគាំទ្រជាមួយនឹងហាងប្រាក់សម្បត្តិក៏ដូចជាជឿទុកចិត្តជាមួយនឹងអ្នកខ្ញុំផ្ទាល់អរគុណច្រើនដែលតាំងតតាមដានជាមួយគ្រប់ការឡាយរបស់អ្នកខ្ញុំផ្ទាល់វ៉ាវអ្នកខ្ញុំនឹងសន្យាថាសន្យាថានឹងធ្វើឲ្យល្អជាងនេះអីយយអត់ចាំមកទៅបងជាមួយនឹងការវ៉ាសគីហ្សិតពីអាហារពីអាហារសិតសិតពី2000ដុល្លារជាងបងមកខែ90ដុល្លារជាងមានជូតបងបានមកខែ90ជាងបងមកខែ90ដុល្លារជាងអីយយបងមកឆ្ងល់ទីមួយបងតអគ្នាខ្ញុំតែនឹងឃើញខមមិនបងតអគ្នាដែរគាត់ខមមិនទីមួយបងថាគាត់ថាញ៉ៃលឺអញ្ចឹងទីមួយខ្ញុំដាក់ម៉ៃបាទខ្ញុំមកដាក់ម៉ៃគឺស្រែកក៏លឺឯងបងបងខ្លាចលឺឯងខ្ញុំនិយាយម៉ៃប៉ុណ្ណឹងឯងអ្នកខ្លាចអត់លឺហងទីពីរដល់សារតាអតិថិជនច្រើនចឹងទៅមាត់ចែកចោលខ្លាំងអញ្ចឹងខ្ញុំគាត់និយាយឲ្យលុបសម្លេងបងណាគាត់នៅខាងក្រៅអញ្ចឹងមកខ្ញុំនឹងនិយាយតិចទៀតស្មាននឹងសម្លេងដែលគាត់និយាយឯងតែខ្លាចអត់បងបងតាគ្នាគាត់ត្រូវយកកូនគាត់មកទូទូចអញ្ចឹងត្រូវរត់លេងរត់អីអញ្ចឹងខ្ញុំត្រូវនិយាយឲ្យលុបសម្លេងគាត់អញ្ចឹងបងតាគ្នាអញ្ចឹងបងបាច់ប្រកាន់ជាមួយនឹងការនិយាយស្ដីរបស់ខ្ញុំលឺឬក៏តិចទេមនុស្សកាត់មកអត់អាចវិជាខ្លួនឯងថាអូកាត់មកត្រូវតែស្អាតកាត់មកត្រូវតែនិយាយតិចកាត់មកត្រូវនិយាយប្រុសឯងទៅឯងអត់កើតទេដោយសារតែកំណើតកាត់មកវាបែបនេះវ៉ាវតែអត់កើតទេអូខេជាមួយនឹងការវ៉ាសគីអាយ៉ាការវ៉ាសគី Z2 អាហារតម្លៃ3000ដុល្លារជាង3000ដុល្លារស្រាញ់ចង់បានឆាជោគ័យតែតាមរយៈលេខទូរស័ព្ទមកតនេះបងរំលងមកខែ90ដុល្លារជាង90ដុល្លារតនេះជូនបានមួយឆ្នាំបកបានរបស់ជូនបងមួយទៀតវ៉ាបងបានរបស់មួយទៀតស្រាញ់ពេញចិត្តជិះតែសាកត់ថាល្អចាញ់យកចាញ់ខ្ញុំយកចាញ់ពីហាងអាឡាជិះសិន9ឲ្យជូនមើល Jason 9ឲ្យជិះដូចពីអាហារជិះ XS ជិះ COS ជិះ MT ជិះអីទៀតបាទជិះជូនបងមើលទាំងអស់បងមានក្រុមមកក្រុមមកក្រុមស្រីក្រុមម្ដាយជូនបងអាយ៉ាមានជូនបងទាំងអស់មកទឹកថ្មីអូតូដាក់លេខឆ្កល់លេខមានទាំងអស់អាយយមានទាំងអស់បងមកទឹកថ្មីអូតូដាក់លេខឆ្កល់លេខមានទាំងអស់3400 2000ដុល្លារក្រៅដល់3000ដុល្លារស្ដាប់មានជួយបងតាមខែតាមខែចុកបានខែកដាកំពុងចាំកំពុងស្ពើសៀមរៀបកោធំកោដៃព្រៃជំនះព្រៃព្រៃរូបានបាទ CR2 អាហារបងមកខែ90ដុល្លារដល់ប្លែក3000ដុល្លារស្ដាប់តានេះជួយបងមួយឆ្នាំថែមជួយបង6មុខបងបានបងមួយទៀតរស់រមហេសនាចិត្តការឯកសារ3មុខបងធ្វើការតញ្ញាបានសបុលកុសលលិខិតបច្ចេកបែកហែការឯកសារ2មុខបងរស់ស៊ីតញ្ញាបានមកសបុលកុសលមួយបាទចាំតែខ្ញុំអរគុណច្រើនមែនតើបងប្អូនអ្នកក៏ចូលចិត្តខ្ញុំក៏ដូចជាជឿទុកចិត្តជាមួយនឹងហាក់ខ្ញុំអាយយោអ្នកក៏រៀបដៃដប់លឹកគ្រប់អរគុណបងពេលចម្ងាយបាទអរគុណខ្លាំងមែនតើអរគុណខ្លាំងមែនតើសម្រាប់ការស្រឡាញ់ចូលចិត្តនិងគាំទ្រជាមួយនឹងពេកនឹងខ្ញុំផ្ទាល់តែម្ដងអូឯងឥឡូវនេះខ្ញុំនឹងធ្វើការជិះជាមួយនឹងកៅវ៉ាសគី Z900 ជួយបងមើល900 cc ជួយបងវ៉ាវអាយយោកំឡុង900 cc 900 cc ប្រព័ន្ធ ABS ABS ទៀតមកតើកដាប៉ុនតលាក់កុងតើនៅអត់ទាន់ប្រនៅសុខម៉ែមកសម្រាប់ចិត្តប្រព័ន្ធ ABS មកដល់មានប្រាប្រព័ន្ធ ABS ម៉ូតូល្អខ្លាំងម៉ូតូល្អខ្លាំងណាបងចាំហ្វ្រាំង1ស៊ី5 2ចាំ1ស៊ី2វាខុសពីអាអត់ប្រើ ABS វ៉ាវសម្រាប់ម៉ូតូផ្ទន់ខ្ញុំដឹកខ្លះខ្លះអីយ៉ាខ្លះខ្លះណាបងខុសឆ្កងកន្លែងណាអីបងបងបាយប្រកាន់ទេអីយ៉យអូយ៉យវ៉ាវការវ៉ាស៊ី69ការវ៉ាស៊ី69ណាស់ណាស់មានកម្លាំង900 cc 900 cc ប្រើប្រព័ន្ធ ABS ចាំ1ស៊ី2ចាំ1ស៊ី2ចាំឯកសារ3មុខបងធ្វើការតាញ់ឲ្យបានសម្រាប់ខ្លួនសារនិខិតចេះបាក់ហើយអីយ៉ាសាមបំលួសបំលួសបងមានលុយសិតទិញលុយសិតមានលុយសិតទិញមានម៉ូតូចាស់វាយនៅម៉ូតូថ្មីអេយោមានគ្រប់សេវាកម្មជូនបងមានគ្រប់តម្លៃ8000ដុល្លារជាង8000ដុល្លារជាង8000ដុល្លារជាងជាមួយនឹងការវ៉ាសគី Z900 900 cc
chăng cả đời wow tôi sẽ bằng tên chăng nào vì thế nào cả đời nào vì thế nào cả đời có bằng nơi ta chia tay thì chồng chăng có nơi ta chia tay khi nhóm trai ta luôn mà ta đại nên con là phép hỏi xong ba chân vì hàng chồng à ở cha mà ta bố bằng sao bằng chân luôn luôn nào mẹ thế này cả đời bố mẹ ôi ba nhà nhầm sờn nà chai Aku kan cuman bong Tau lu ruang kan naik kesama Makan naik kesama bang Semrat bong bong tak kena ya Aiyah Jadi tau nak lu Nak lu Tuh cio Jok kek cia Ate thay chung cia snack Ate chung cia snack bong Ate thay chung cia snack Wow alo bong bong Kau cang bong tau nai Mungkin bong tuit lai Alo on cang bong hang Mato thom nai chi lang khat Lang prai lang phnom ay hea Oyoy On cang bong hang Mato thom nai chi lang khat Lang prai lang phnom ay hea Semang chật Wow Khang ni khai pliang tiết Bang khai pliang tiết bong Chang hea chi ak ea Tau som khlang Ba som khlang man tae Som mai ta nai luk a chi dai Ay ya chi ban a bong ไอ้โย่ป้าห้องนายแกเปียห้าสิบสิบเซบห้องนายแกกำลังเปียห้าโซนเพียมาโตกระดาปนแต่ละกงแต่ละออกก้อนผ่อนในสกมาตองเตือบางโตกองเตือเจ็บบ้องไอ้เช่นไอ้โย่ไอ้มันเต้นว้าวยายตั้งแต่บ้องแต่บ้องก็หนักลูกคลายดอกเนื้อพ่อยดอกเคลียงมาโตเข้ามาเต้นแต่บ้องแต่มาโตชี้ขลุ่นไอ้มาดาวขลุ่นไอ้รวยเพราะมาเหลือเยอะไอ้ยาแต่แล้วมาดาวรวยรวยเจ็บบ้องจำข้างยังโซนนั่งมาโต
ไม่เฮียซ้ำซ้ำไอ้บอสำคัญยังกระตักลุนยังซ้ำซ้ำไม่แต่ควาไปสำได้เกในใจตายแต่ควาตายเฮียอันมีมันจะเลยเกมาเต็งองอันมันจะเลยเกมาเต็งอันมันจะเลยเกมาบางองแต่ยังกระตักซ้ำซ้ำมาเปล่าอย่าแต่ยังกระตักลุนเองยังแต่ยังกระตักยังล้อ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 ไอ้บอสเอ้สำคัญยังเชื่อใจเลยลุนเองซึ่งมาซ้นนับปั้นมาปนนลาสตาดูกระเต็มใบปนนลาเชียงบีเอ็มดับยูเอสมาปนนับปนนลาเชียงเมียนจุดบองเมียนจุดบองแต้มบองเมียนกรมมดกรมแม่กรมสนิทกรมอะไรจุดบองมาต้นดำไรชักไปมาปนแผ่หมอนละนอปีมอนนลาเชียงเมียนจุดบองเมียนจุดบองแต่ก็แต้มอะไรน้องจำเบอร์มาต้นมวยน้าชักมามาต้นมวยน้าคลิกโซนหรือไพ่มาลอยมาไพ่แผ่ตลาดยิ่งมาไพ่เชียงมาลอยห้าตลาดวิสามเชียงปราสนาเคปราเตเลไออย่างเมียนจุดบองแต่ก็บองเชียงมาในห้องได้แก้ไปไอ้ฮะส้นแผลเฮียสมังชันมาเตอร์กระดับป้นตะแลกก้นตะนอต้นผ่อนในสกมัยต้นปลาสกมัยมองเจอมาต้นนี่เจอแต่ชี้ชี้บ้านมาข้าจะมองเลยต้นเหตุชุดบ้านไปชั้นแทงชุดบ้านปุบปั้นว่าเฮียสมังชันมองได้แก่เท่าไหร่บ้องตะไลยกบนป้นอะไรเชี่ยวสไลส้นแพรมมาสไลส้นแพรมสไลส้นแพรมชิดเดอร์ส้นน้ำบนสมัยนี้ให้ไอโยซาดมาเจอมาสมังชันมาต้นนี่น่าแต่ทนน่าแต่อ้ำน่าแต่กระลิบน่าแต่ไฮส้นน่าแต่เมียนเกจิน่าแต่เมียนเกจิบ้องมาตอกเนี่ยแหละโจชิดบอกตอกไงมาโจชิดล่างมาเจอบ้องมาตอกเนี่ยแหละโจชิดล่างไล่ล้างแค่ล้างพนมมาไอ้ยาโจจัดเหมือนกันเอ๊ะที่อาญาหรือกระชิซี่อ๋อได้เคลียร์มาโอ้ยตามมาบ้องโอ้ยสะอาดสะอาดมาสะอาดสะอาดนะบ้องบ้องนาทัวร์กาไอรอซี่ไอขวาไอกระซานะเมื่อขวาลอยการสมัครการติงมาโตไอชะลอเรือจะหางกว่าสมัครมาการสมัครชื่อจำเรือที่มือบ้องช่องนั่งไปตะไลมาโตนะเมื่อช่องโตไทยมาโตนะเมื่อชานโชไปเตยตามอย่าซับชานโชไปเตยตามเป็นตัวสลังตอนเจอโตสลังทอมเจอทอมสลังมาตักเจอมาตักสลังทำไมเจอทำไมออโตเจอออโตดักเลยเจอดักเลยมาสลังมวยนายเจอมวยนะมาคายชนมาคายไปมาคายก้ามมาคายลอยตามเสือตะเพียนการสมัครเพียบบ้องอายุจับปีได้บ่มไว้ชนะนั่งเตยบ้องบานคายจำดุกปีห้าจีเกียงผอยโซนน้ำปัดใบปนหลาสตั้งบ้องมาคายเก้าสิบหลาเชียงมาคายเก้าเชียงบ้องสละเลยสามเฮียมาโตเลยมาตักเฮียชักมาทำไมบนบนหลาเชียงหลอดตลอดปรางปนหลาเชียงเมียนจุดบ้องตามเมียนจุดบ้องเต็มหรือบ้องโอเคแล้วบ้องช่องเมื่อมาโตไอ้เกตีนมาจำเมืองโตที่บ้องตลาดเชียงตัวมันตลาดเชียงสมโนอันที่จุดบ้องเมืองตลาดเชียงจุดบ้องเมืองส้มตัวซาติกโอเคสมัครของมันกันมวยไอ้ยาเมียนแค่จะสมัครคลิกส้มไพ่บ้องคลิกส้มไพ่เฮียจำช่องแมวป้าคลิกโอเคป้าเชียงมวยนับประเภทมาโตโอเคจำดุกปี้อาหารดุกเซซี่ดุกปี้อาหารตายเรื่องจะเกี่ยงแผงเฮียสมังชัดไอ้ยาบ่มันก็จำบางดูรวมกันก้านไอ้กระซาตับปี้ใบสลักมาบ้านมาโตจุดตะชีให้ป้ามาโตยอดตะชีให้ก้านไต่กระดาษก็ปี้เอามาโตทอดจำนองเชื่อมาบ้านมาโตจุดตะชีให้ว้าวแอบมันแต่บ่มาสมังชัดจำบนดุกการเรื่องจะเกี่ยงแผงตลาดเว็บใบปนในลาสตาลใบปนในลาสตาลเชียงมวยในห้องน้าไอ้แอบตลาดเว็บบวนปนในลาเชียงบวนปนในลาเชียงไอ้โยซานมันจะบ่สมังไอ้ยาอันสักปีป้อนแผ่หมอนล้างเมียนชุดบองปีป้อนแผ่หมอนล้างเมียนชุดบองแล้วชมูนังดุกกาได้จิกยังแผ่เฮียไอ้ยาซาบอกเกบองซาเซนชุดบองมาซาเซนเดียดไอ้ซาเซนชุดบองซาอย่าตั้งไม่ได้ออกใครจะเอาไม่เลยมั้งไอ้ยาระบักกรมฮอนออริจินอลกรมฮอนออริจินอลโอเคตะเนียชุดบองแบบนี้ห้ามปลาสมัครสนมสนมมาปีนี้ไอ้ปลาสมัครสนมสนมตามหรือบ่ไอ้ยาดูกายเรื่องชิคเก้นแพงดำไรไม่ป้อนในลาเชียงไม่ป้อนในลาเชียงไม่ป้อนในลาสตาเฮียบ้ามาแค่90ล้านซ้ำตามไงมาเบิดปีป้อนต่อซ้อนสิแบบกะบองเลยได้มาไงมาเบิดปีป้อนทั่วการรงจัดทั่วการสำนองในอาณาไม้ซ้ำแต่สักครู่บังเรียนปริตเฮียนเพื่ออัมบองมาตะกอนในแคทนายเยอะมากขนมปังคาดกระดาษกับปงช้างกับปงสมุนเสียมเรียบก็ท้องกอดใบเปรย์จะแม่เปรย์พนารูใบก้าวไปดังจักรบ้าน
นาชันมาชิบไอ้ดมันสุริโซนอภัยไอ้โยอะไรเฮ็ดช่างมามาตอยเตียนช่างบางมาตอยเตียนมาตอยต้นมาตอยทอมไอ้ย่ามาตอยตั้งมาตอยไม้ไอ้โยบุกชูมอตบุกปลาเรียกเชียงไปสนามปลาโอ้โยปลาบ้องไปสับดาราเชียงมาไปไปส่งน้ำบนหน่อยมาบ้องจัดสับดาราเชียงเฮียสมานจัดมาคลายส่งอภัยมวยเช่นอย่างบ้องคลายส่งอภัยมวยเช่นไงนะโลกไงนั่งมาเช่นไงนะโลกไงยังตายไม่บ้องเฮียสมานจัดได้ซะแต่มันต้นเช่นแต่มันต้นละลายโอ้ยเกินไปนะบ้องมองสมานจัดช่างเมื่อมาต่อยเตี้ยมาช่างเมื่อมาต่อยเตี้ยบ้องต่อยทอมมาตักทำไมโอโต้ละไรชกอะไรเมตตาอ้อมมาโบไม่ชูบ้องจะเอาใจอะไรช่างเมื่อมาต่อยเตี้ยเฮียสมานจัดมาเล่นส่งน้ำใบกันไรแม่เล่นส่งน้ำใบปอนเดอร์ลาสดังส่งมาส่งมาส่งน้ำผมมวยตลายเว็บผมบนหน่อยเชียงมาปนสดางไอ้นั่งปลาเมียนชูบองตายหนูบองกระมดกระมากระมสไลกระมมาได้เมียนชูบองปลาโอเมียนชูบองจังอ้อมาตักทำไมออโต้ดาไรชกอะไรเมตตาอ้อไอ้ยาเอาจะบองจังมาโอเมียนชูบองสำคัญบองสลังมวยนักเป็นชนมวยนักเมียนมวยนั่งปลาสลังมวยนายเยอะมวยยังบองมาคายชนมาคายปันมาคายก้ามาคายร้อยตามสมัติเพียบตามสมัติเพียบปะบองมาคายชนมาคายปันมาคายก้ามาคายร้อยตามสมัติเพียบก็มันไอ้บองบองชอนชอนไม่เฮียบองสลังเป็นชนบองชีแต่ซาบองกันท่าเราจำยอดใจงานนั่งบันมวยใหญ่บังเยอะมาต้อแต่เช็คค่าบ่โบนค่าดับโบจับบังเลยบังเลยไอ้เก๋ชิมมาต้อทำดาเล่นศอกชิมมาต้อไทยชิมมาต้อทำไมแต่เล่นศอกชิมมาต้อทำไมดับหมัดดับบอลไอ้โจชุมันอัมทีสไลโซนมาภัยมาต้อพลายใบระบายคลังมาต้อพลายใบระบายคลังมาแต่บ้องบ้องสบายจังมาตู้ซับพลายใบระบายยังไงไอ้โจจะมาต้อพลายใบบ้องอ๋อเดี๋ยวเพียงตลาดยังใบปวนตลาดชิ้นเฮียสบายจังมาซีบอ้อมมวยอ้อตลาดเป็นปรังปวนตลาดเชียงเฮียจ้าแพงปวนตลาดเชียงเมียนชูบองแพงปวนตลาดเชียงเมียนชูบองตัวซับพนักใบละใบคลังตัวซับพนักใบละใบคลังจนมาต้องพนักใบช่างไอละใบมวยบ้านเลยช่างไอละใบมวยเจ้าบ้านตัวซับพนักใบละใบเฮาก็ทลายได้ได้ทลายได้ได้บ่เอ๊ะจังตะบองตะบองจักปีปวนจักปีปวนมาเด้ออะไรช่างไอมาต้องพนักใบละใบได้มวยบ้านเลยบ้านบ้านบ่เอ๊ะพอตัวซับพนักใบเฮาพอมาต้องพนักใบเฮาฉลาม2020คือสดับพนักใบดอกพนักใบดอกไปปวนละใบมวยจักพนักใบไม่ก็มดังเอ๊ะฉันเพลงบนติ้งเพลงบนขอเตียนติ้งเพลงบนขอเตียนเอ๊ะฉันเพลงแผงติ้งเพลงแผงเพลาสำคัญเขาพอยสำคัญเลยสำคัญเลยไอโยโยอัมสลาปีปอนแถมอัมสลาอัมเทบองบอลเทียบประกาศอัมสลาอัมเทบองบอลเทียบประกาศอัมเทบองบอลอัมสลาการขนมเต้มาได้แต่มวยการขนมเต้มาได้แต่มวยอัมสลาอัมเทนังอ๋อแม่ก็ได้ชิมวยเอ๋แม่ก็ชิมวยยามฮาก้นจามฮาอัมเทกบองก้นจามฮาอัมสลาไปนั่งมาบอลเคลียร์แต่ก็ก้นจามฮาชิมวยอัมเทกแอร์วันตลาดเมื่อมาบอลตลาดเชื่อมเมียนจุนบองชิมวยอัมเทกนี่ก็เล็บพลังอ่ะแม่อัมปูอะไรได้เพียงสำหรับเด็กเคลียร์เอ๊ะกำเสียให้อ่ะอัมไมค์ไฮโซก็เล็บต้นสมัยมาคายกาสลบสิเลตลิโอกับเก็บมาโอ้ยเขาเป็นมาโดนนายบอสสำคัญเหมือนมาต้อนมาส่งสิเลโอแล้วมั้งโอ้ยจอยอัมเทสันเอาไปมาต้อนทำไมแกจับบักโกจิโยมาส่งกระโหลกนั่นนะเฮียส่งกระโหลกเว้ยจับบักโกจิโยมองกายสัตว์เวลาเชื่ออัมเทสันเอาไปมาต้อนทำไมไปมาต้อนทำไมแกโอริจินอลตันเดชุนบอกไปชนะมีสปอยตันเดชุนมวยห้าทางปราศบัตตันเดชุนมวยเตียนเอ๊ะมันแม่ตันเดตักจอเลยมันแม่เตบอลเกิดตักบอลมากันเนาะไอ้โย่เกิดตักมาแรงตรู้จังแอสจังจอบ้างไปไปตลายมาเด้อบ้องทะเลซ่อนอภัยตลายเยอะปีนป้อนหลายเชื่อมนับใบป้อนหลายเชื่อมเงินชุดบ้องเงินชุดบ้องแตงบ้องจะมวยอัมเทซ่อนอภัยตลายเยอะใบป้อนหลายเชื่อมมาเต้าครึ่งห้องตันเดชุนให้ขึ้นตันเดเตียนไอ้ยาตันเดปีตังเลยอะไรจังมืออัมสลาแมนจังมืออัมสลาแมนบ้องโอเคจังมืออัมสลาบ้องอัมเทย์จังมืออัมสลาแมนบ้องอัมสลาอัมเทย์บ้องพ้นที่สมุยนั่งโอเคชีอัมเทย์ชุดบ้องชีอัมสลาชุดบ้องเบอร์ไอ้จ้าชุดบอลประเภทมาเต้าจ้ามหาอัมสลาเซริสุดนับประบายตามพ่อตามได้ชุดบองตามพ่อตามได้ชุดบองไอ้แจ็คช็อตแต่บองบองสมานชัดบองหน้าช่องบานคลางบองหน้าช่องบองระเบิดคลางไอ้โย่บองหน้าช่องเต็งจิโรสัตคลางช่องบอลนั่งจ้ามหาอัมสลาเซริสุดนับประบายมาเต้านี่บองมาขายแปดสัปดาห์มาเต้ากระดาปนตะแหลกกองตะเดาอัดก้อนเขินในสกมัยการที่มาเต้าได้ชุดบองบองคลายเชื่อมมาช่างมาเต้าจังเป็นสตั้งไปที่ไหนบองในจอจังต่อตรงนะโดนทำไมมันเป็นจักรไหลนะโดนทำไมต้องไม่บอกแต่เลี้ยงชั้นขันเปิดมกบบางหรือบองบางบางอ่ะโยชักไปดำใบลังเต้าบางบางทำไมชักเพราะใส่ชีบานในคณีมันจะใบเตอร์สัญญาดังลมพมสกัดมันจะใบดำพลันใบพงแตงมันจะใบไม่ได้กระซ่าสินมังตุกมันจะใบไม่ได้คณีอ่ะโยชักไปดำใบลังเต้าบางบางกรมมันกรมมากรมสิริกรมได้เมียนชุดบางต่อโอเมียนชุ
ยกมาต้นแต่ชิคฮันบุญข้าดับมดจับบังลอยอังสลาสันนับบ่อยมาต้นกระดาบพ้นแต่แหลกต้องถนอมต้นผ่าเลยสักไม้มาต้นต้องชดแต่ชิคชิคบ้านมาข้าจับบังลอยมาข้าไปสัปดาห์เฮียสมานชดแต่เราไปชั้นทานปุบปลมกรุ่นร้านมาเฮียสมานชดกันไอ้กระซับไม่มกบังเพื่อก้าตาเหยียดมันสับบังกุศลกัดมาเจ็บแบกไฮกันไอ้กระซับไม่มกบังรอเสียตาเหยียดมันมันสับบังกุศลมันชดมาโตเยอะแต่ชิบานมาโตเยอะแต่ชิบานทัวร์การต้นทัวร์การทอมรอซีโตรอซีทอมมาต่างทัวร์การโรงแจ้ทัวร์การสำนองในอาลามาสันแต่สักครู่มึงเรียกบริเตียนไปอัมบังมันขมิ้นกันไอ้กระดาษปีไม่สลักหน้าบ้านมาโตเยอะแต่ชิบกันไอ้กระดาษก็เปรี้ยวมาโตทอดจำลองหน้าบ้านมาโตเยอะชิบนะขมิ้นอัมเทซอนมาบอกใบมาโตกระดาษป้นแต่แหลกต้องตลอดตอนผ่านมาสักหน้ามาโตเล็กบ้านมาขายไปสับมาขายไปสำลาบงโอเคเจ้ามาโตนี่แต่ชิคแฮมบุญค่ะดับมือจับบังลอยโอเคมังช่างมือมาโตไอเตี้ยมาช่างมือมาโตไอเตี้ยช่วยแต่แหลกเชื่อกันมันในขายช่างมือมาโตไอเตี้ยแต่แหลกเชื่อกันมันแต่แหลกชิ้นสำลอมชิ้นชุนมองมือมาโตชิ้นชุนมองมือแต่ของมือโตกับเม็ดทองกับเม็ดมันตักกับเม็ดทำไมกับเม็ดเอาโตกับเม็ดอะไรกับเม็ดชิ้นอะไรกับเม็ดใดกระโมกระมาโปรเมจิ้งชุนมองอัมเทใบป้อนอะไรเชื่อมอัมเทใบป้อนอะไรเชื่อมเมียนชุดมองสลังช่องมันชาชอบให้เตะตามอย่าลืมซับมาเตะตามในตัวซับของผมสลังช่องมันชาชอบให้เตะตามอย่าลืมซับเฮียสลังชัดไอ้โอ้ยอะไรช่องเมื่อมาโตเจ็ดแต่ละชิ้นก็มันแต่ละชิ้นสมนัวมาโอจีจูบะมือแต่ก่อนมาหมักหายชั้นหมักหายไปหมักหายเก้าหมักหายร้อยตามสมรรถภาพตามสมรรถภาพของผมหมักหายชั้นหมักหายไปหมักหายเก้าหมักหายร้อยตามสมรรถภาพของผมว้าวบังก็ได้ไงนะชกกระด้างไงนั่งบังก็ได้ไงนะชกกระด้างไงนั่งเฮียสลังชัดไอ้โอ้ยสลังไปชั้นชิ้นแต่ซักกระทะร้อนจำเยอะชั้นโตตรงงานบังโดทำไมมันเป็นชั้นกระไรงานบังโดทำไมอะไรช่องเมื่อมาโตเจ้าแต่ละชิ้นก็มันแต่ละชิ้นสมนุนชาชอบให้ไต่ตันอย่าซับช่องโตไทยมาโตนามวยมาช่องโตไทยมาโตนามวยช่องนับไปแต่ละมาโตนามวยเฮสบังชัดไอ้ยะโอ้เนี่ยลวดตาเล็งหัวใจว้าวมาจังมองแต่ก็จังบางโตเยอะชิ้นจังบางโตเยอะแต่แบบแรกต้องเล่นช่วยในห้างประสมบัติตายเหมือนมองแต่บองกรอนแต่การเอกสารมาบองมามาโตเยอะแต่ชี้บองการเอกสารก็ปีปีใบสับบางไอ้จังมาโตเยอะแต่ชิ้นแบนมาโตมาตักมาโตทำไมมาโตโอโตมาโตอังยามาโตตัดเล่นโตชิคาเล่ก็เมนชูบองต่างหากตายเหมือนมองสมาการบองรู้แต่บองกรอนแต่การเอกสารมาบองบ้ามาโตเยอะแต่ชี้บองถวยการบองการเอกสารใบมกอัตชิมันมวยซิลเพลครัวซามวยจังสลักบาปขายมวยบองรอซีบองการเอกสารปีมกอาตันิมันมวยเสียบเพลครูซามวยบางอาจจะมาโตเยอะแต่ชิบแมนมาโตครบเมาครบมากครบสีครบพอครบแดบโอมีชุบบอลต่างหากตามบองเอาแต่บองจอมบ้านคอมเพลตชิมันในห้างประสมบัติห้างประสมบัติคือใจห้างน่ะลุ่ยแตงมาโตลุ่ยแตงคนหนักเพียบลุ่ยแตงขนมจัดจูน่ะเตะจงครบกุบเนี่ยได้จังบองรวมมาโตจังติงเลยซอดจังไวเดอร์มาโตคอมเพลตชิมันในห้างโอนตามบองมาชื่อมวยนำรับเพิ่มโตฮองดาซีบีกำลังร้อยห้าสิบเซซีซารีโซนตับลำใบแต่ลายเวียดลำตาใบปอนลาตาปนังบองเยอะมาโตเยอะแต่ชิบแมนกำลังชุบบอลตั้งแต่มาคายการซับตลาดที่บ้องมวยคายการซับตลาดบ้องโยซีบีเยอะแต่ชีบ้านบ้องโยซีบีเยอะแต่ชีชีบ้านมาคายจำบ้องเลยคือบ้องบ้องทัวร์กาโต้บ้องทัวร์กาทอมบ้องรอซีโต้บ้องรอซีทอมอันดับเปียบบ้องระบบบ้านแต่งออกตามบ้องชื่อมวยในห้างประสมบัติคือเจ้าห้างมาลุ่ยแตงมาโต้ลุ่ยแตงคนหนักเพียบลุ่ยแตงสมุกจัดจูนอ่ะเตะจงครุบกุบเนี่ยได้จังบ้องระบบมาโต้จังติงจะลอยซับจังไวเดอร์มาโต้กับเพชรจีบันโอนมาโต้กรบเมากรบมากรบสีกรบปอกรบแดงโอมีชูบอลแต่งออกตามบ้องมันทำบ้องจังบ้านมวยนาบ้องมีเยอะมวยมาบองมีกรุบโมกรุบมากรุบสีกรุบปอกรุบแดชุบบองแต่มบองเอาแต่องจำบ้านกัมเพลจุบันห้างประสมบัติห้างประสมบัติคือจะห้างหลายลูกแต่มาโตลูกแต่งคนอ่ะเพียบลูกแต่งสมุกจัดจื่อหนักเตจงครุบกุบเนี่ยป้าเชื่อมวยในประเภทมาโตห้องดาซีบีกำลังปรับปีร้อยห้าสิบเซย์ป้าตลายเวียดรำตาใบปอนลาเชียงวะนะใบปอนลาเชียงมีจึงบองแต่มบองกำลังจึงบองตรำตาแบบคายกายสับตลาที่บองมวยคายกายสับตลาบองเยอะมาโตเยอะแต่ชีบ้านบองเยอะมาโตเยอะแต่ชีชีบ้านมาคายจำบองเลยกี้ยามาห้ามขึ้นตลายเวียไปปีปอนลาสตางมันนะปีปอนลาสตางเมืองจูบองแต้มลงจังมอมอนก็จังบ้านโตเยอะแต่ชี้จังบ้านโตเยอะแต่ปราบแรงก้มเพลย์จมูกอย่างแห้งประสมบัติสมาการบองรวมแต่บองครอแต่การแต่กระซามมาบองบ้านโตเยอะชี้สมาการบองรวมแต่มีใบและคันสืบบองและคันตีมวยบองบองก็มีเลยโชว์รวมจับปีปีร้อยแต่ละเชียงเตยใบร้อยแต่ละเชียงบองได้กระซาประมาณไงดัดไงบ้านหรือไงดัดหรือบ้านไซด์ปลาและคันตีปีบองบองก็มีเลยโชว์รวมจับปีประมาณร้อยเชียงเตยประมาณปีร้อยเชียงบองได้กระซามวยมองบ้านโตเยอะแต่ชี้มาโตครบโมครบมากรบสีครบปอครบแดงโอเมจูบองแต่ก็ป้าอัมที่แต่หลายวิใบปอนหลาสร้างมันนะใบปอนหลาเชื่องเมียนจูบองตามลงมาดูกำลังปีรอยสรีส้มแต่ปรามองจูชาจบเพศหลายวิจับปีปีปอนหลาเชื่องลาต่อเลยเมียนจูบองตามลงมาตีจังฮามโอเมียนในบรรดาเซอร์คูซาโอหรือไซตัวมกนังสาราสังกัดบังปลัดจีฮาวไฮโกประสมบัติคือเจ้าแห่งหลายลู่แตงมาโต้ลู่แตงก้นแบบเพียบลู่แตงสมุกจัดจูนอ่ะเตะจวนครุกรุกเนี่ยได้จังบ้องขมุนโต้
trăng tên chỉ lời sơ trăng vay đâu mà tôi còn thấy chúng mình là hàng hôn sao mà cam bong rồi đặt bong rồi thì can này cả sao mà bong tôi vừa chi sao mà cam bong rồi đặt miếng bay là can chủ bong là can tim môi bong bong thì con miếng lời cho luôn chặt pì pì rồi thì là chiêng tôi bay rồi thì là chiêng bong này cả sao bật mặt ngay đặt ngay ban ngày đặt ngày ban sai là can tim pì bong bong thì con miếng lời cho luôn chặt pì làm môi rồi chiêng tôi làm pì rồi chiêng bong này cả sao mùi màu bằng tôi vừa chi là can tim bay bong bong thì con làm môi lời sao bong con rong cam giả pì pì thì bay thay bằng ai cho mà tôi vừa thì chỉ ban này bong ban si bò pì si bò pì ha tại việt nam tai pì phong là làm lấy miếng chu bong tam đồng ba si bì cà phê tại lại biết pì phong là chiêng rồi nè pì phong là chiêng tại bay phong là làm miếng chu bong tam đồng trong một món là có trong bàn tôi vừa để chi trong bàn tôi vừa tập bạc ra công thức cho mình là hang prasmat hang prasmat đại miếng ti tăng là bằng đòi phật cua sao được giấy tôi một năng sala sang cắt bằng phật chi hao hang chụp prasmat cứ chỉ hang là lụa tem mà tố lụa tem con là phết lụa tem thành một chân chu là tệ chuông khớp cục nia đại trăng băng thành một tố trăng tinh trở lời sát trăng quay đưa mà tố cầm hay cho mình là hàng phôn mà tố khớp mâu khớp ma khớp xí khớp bò khớp đẹp ôm miền trung bò ở tam bông ao tại bông trăng ban bông ruộng loan can này cả xa mà bông bông can này cả xa bông ma mà tố giờ là chi bông trăng ma môi na bông giờ mũi nâng mà tố một tắc mà tố thay mà tố ô tô mà tố ăn da mà tố đã lên mà tố chỉ cần lấy ôm miền trung bò thọ và chỉ muốn nằm phải mà tố honda si bò cầm lang một loại hai sập sệt tại lại việt nam tại mà quan phạm rồi là tại bữa nãy một tàu mới đi lựa chụp bóng tam tam phạm mà quan phạm rồi là mình chụp bóng tam đúng trong một món này có trong bàn tàu giờ chi trong bàn tàu giờ tập phạm ra luôn loan can này cái xa một bóng bóng can này cái xa bóng bàn tàu giờ chụp bóng mà tàu mui na tại bóng xanh mà tàu mui na tại bóng pin chất complete cho mình là hang prasmat sapa cam bóng rồi một tại bóng con tại can này cái xa một bóng bàn tàu giờ chi sapa cam bóng rồi một tại bóng con tại can này cái xa một bóng bàn tàu giờ chi mình phải can càng nhiều bóng mình phải can một bộ bóng phải chơi ngầu bóng chắc phim loại hai số một là từ ai chụp phim đáp mấy năm làm tới bong được bàn thì bong, mình tha bong nơi tẹt chuôn nơi tẹt còn anh ai đặt bịa bong thì được bàn thì ngon tam bong, bàn trong bong bong là con mình chỉ ngon bị bàn ham tôi là mui, riêng bong sao bong toàn pin làm tôi là mui bong chưa trời chết thì mình sửa bong mình bong, ba anh lại với bay con là chiêm mà nó bay con là chiêm miền trung bong tam được bong, ba k ba sệt bay ở tại lại với bay con là sang mà nó bay con là sang miền trung bong tam được bong, ba tham với tha bong tham trung bong của mục mua mui sang mua sang prem sân xả lấy ca kim mà tô, ba mua sang prem sân mua sang Premerson thịt sẽ được gọi bây giờ mua sang Premerson ta có được gọi bây giờ kêu một mà tô đang tranh sửa bàn bằng bầu chung bò mùi tiệt tàn bông trong một này có trong bàn tô nằm môi giờ tổ chức trong bàn tô nằm môi giờ tập phạm ra complete cho mình là hàng prasmat tam bông sau mà cam bông rồi đã bông co tại căn này cả xa một bộ bàn tô giờ chi sau mà cam bông rồi đã bị bay lại khăn chụp bông lại khăn tim môi bông bông thì còn mình lời châu luôn chặt bị pi rồi từ lá chiên tới bay rồi từ lá chiên bông lại cả xa các bạn hay đặt ngay bàn người ta người ta sai lại khăn tim pi bông bông thì còn mình lời châu luôn chặt pi rằm rồi chiên tới rằm pi rồi chiên bông lại cả xa mùi màu tô giờ từ chi hay bông mà câu crop màu crop mac crop gì crop bò crop đẹp bông mình chụp bông thì còn tam bông trong một món này có trong bàn tô giờ chi trong bàn tô giờ tập làm ra complete cho mình là hàng prasmat tam đồng hàng prasmat cứ chỉ hàng là lượng tem một tô lượng tem con lập hiệp lượng tem một chất chu là tiêu chuẩn crop của kia này trong bao là một mặt tô trong tinh lửa sắt trong vay đồ mặt tô complete cho mình là hàng bông tam đồng và trong một món này có trong bàn tô nam môi giờ tới chi trong bàn tô nam môi giờ tập làm ra complete cho mình là hàng prasmat tam đồng hàng prasmat cứ chỉ hàng là lượng tem một tô lượng tem con lập hiệp lượng tem một chất chu là tiêu chuẩn crop của kia ba đồ bây giờ lại biết pi pon là lang từ lớn chu bong tam đồng pi con là làm từ lớn mình chu bong tam đồng bi âm đập dưới từ lại biêu mồi là chiêu nắp bi âm đập dưới từ lại biêu mồi từ lại chiêu bong trong mà mòn là có mình ngọc bị bán ham tôi là muối được bớt sáp bông toàn pi làm lại tôi là muối bông chui cha tôi hay kho tam để tôi sáp rồi đi bông xong thôi cam bật lại tập còn đây ông con đã tiêu chuẩn cha thay đại tánh tại con cho đã hàng cả sản phẩm có đôi chip hay tôi tôm tôi shop ở phía bông chun qua bông rồi xin bị bán không cũng như chuốc nên là lại ok cả rồi nhé ông con cha mình tại bông ông con cha mình tại ông con mà